아빠가 시집을 가려고 생각하니까 깜깜해. 이게 처녀가 아니라는 것이 밝혀지면 안 되잖아. 그래서 이제 지금 끼리끼리 유유상종이라고 끼리끼리 논다고 지금 친구한테 물어봤어. 야, 너는 멋지게 해갖고 그냥 처녀맨처럼 해갖고 시집을 갔냐? 그러니까 내가 저쪽 어디 서구 그거 병원에 가갖고 처녀막 재생 수술을 했어 이런 거야. 처녀막 재생 수술을 했다고. 얼마 주고 했는데 그러니까 이 간단해. 50만원도 있고 5만원도 있고 그런다더라. 그래. 근데 니는 얼마짜리 했냐? 나는 50만원짜리 했지. 그러는 거야. 그래서 어딘데? 그래갖고 딱 찾아봤어. 병원에 딱 가갖고 선생님 제가 처녀막 재생 수술하러 왔는데요. 그러니까 의사 선생님 5만원짜리 있고 50만원짜리 있어요. 어떤 걸 할까요? 5만원짜리 성능으로 다 똑같아요. 5만원이나 50만원이나 뭐 이래. 한번 사용하면 5만원이면 되지. 그래서 그러면 5만원짜리를 해주세요. 그래 다 올라갔어. 올라가고 금방 끝나고 오는 거야. 오면 세상에 첫날 밤에 남편이 시작을 하는데 도대체 분명히 잠깐에서 들어가더래. 저녁내 해외다가 갈심이 했어. 그러고는 남편이 그러니까 어머나 요즘에는 그냥 별의별 짓거리를 다 하다가 시집을 오는데 당신은 어쩌면 이렇게 처녀여갖고 아이고 내가 고생을 좀 했지만 너무 기분은 좋았다 이런 거야. 그래가지고 자기가 기분 좋게 따이는데 너 지금 친구가 있다. 야 너 잘 넘어갔어? 넘어가서 이거 따졌대. 어디요? 그럼 그 친구도 또 간 거야. 가가지고는 선생님 5만원짜리로 해주세요. 지금 다 5만원짜리만 5만원짜리로 해주세요. 근데 5만원짜리는 어떻게 하다니 금방 끝내주고 그냥 그렇게 성능이 좋대요. 그러는 거야. 교사 선생님 간단해요 이러면 어떻게 간단해요? 털끼리 묶어버렸어요. 그러는 거야. 생각해봐. 밑에 털끼리 묶어버렸으면 근육을 어떻게 잡겠어. 못 돌아가네. 못 들어가고 있네. 혹시